వందే మాత్రం. నేను మీ జర్నలిస్ట్ నవత. వెల్కమ్ టు ఆర్ వాయిస్. నేను ఒక వీడియో చూపిస్తా, చూసిన తర్వాత మాట్లాడుకుందాం. ഈ ക്രിസ്ത്യൻ കമ്മ്യൂണിറ്റിയുടെ കുറെ നാളായിട്ടുള്ള ഒരു വിഷയമാണ് ഈ ലവ് ജിഹാദ് എന്നുള്ളൊരു പേടി. ക്രിസ്ത്യൻ പെൺകുട്ടികളെ മുസ്ലിംസ് കൺവേർട്ട് ചെയ്ത് കല്യാണം കഴിക്കുന്നു, നമ്പർ കൂടുന്നു, അതിനൊരു ഫെസിലിറ്റേറ്റ് ചെയ്യുന്ന ഒരു സിസ്റ്റം മുസ്ലിം കമ്മ്യൂണിറ്റിക്ക് ഉണ്ട് എന്നൊക്കെ ഉള്ളൊരു പേടി കലർന്ന ഒരു വിശ്വാസം അതുണ്ടോ? അത് ശരിക്കും പേടിയുണ്ട്. പിന്നെ നല്ല പെൺകുട്ടികളെ മുസ്ലിങ്ങളെ കൺവേർട്ട് ചെയ്തിട്ട് മുസ്ലിം ആക്കുന്നു എന്നൊരു പരിപാടികളുണ്ട്. പഠിച്ചുകൊണ്ടിരിക്കുമ്പോൾ തന്നെ ഇവരെ വീടുകളിലൊക്കെ കൊണ്ടുപോയിട്ട് കുറേ ഇത് പഠിപ്പിക്കുന്നുണ്ട്. അങ്ങനെയൊക്കെയുണ്ട്. എൻ്റെ അടുത്ത് ഞാൻ ജഡ്ജിയായിരിക്കുമ്പോൾ അങ്ങനെ കേസുകൾ വന്നിട്ടുണ്ട്. വന്നു കഴിയുമ്പോൾ ഇവരെ കാണത്തില്ല. നമ്മളെ ഹേവിയസ് കോർപ്പസ് വരും. ഇവർ എന്തെല്ലാം അന്വേഷിച്ചില്ല. കുറച്ചാൾ കഴിഞ്ഞ് 1-2 കൊല്ലം കഴിയുമ്പോൾ വരും. അപ്പോഴത്തേക്ക് ഈ കുട്ടി നല്ല ഒരു മുസ്ലിമായിട്ട് മാറിക്കഴിഞ്ഞിരിക്കും. ഒരു ഒറ്റ മോളേ ഉള്ളൂ. കണ്ട നല്ല സുന്ദരി, നല്ല ഇതുമാണ്. അതിനെ ഒരു മുസ്ലിമായിട്ട് പ്രേമമായി. ഇപ്പം കൊച്ചു സ്കൂളിൽ പോകുമ്പോൾ പിന്നെ എന്തോ ഫാഷൻ ഡിസൈനിങ് എന്നോ ഏതാണ്ടൊക്കെ പറഞ്ഞ് ബൊട്ടിക്കിലൊക്കെ പോകും. അപ്പൊ ഒടുവിൽ അവള് ഗർഭിണിയായി. ഒടുവിൽ കല്യാണം കഴിപ്പിച്ചു കൊടുത്തു. കൺവേർട്ട് ചെയ്തിട്ടില്ല. ഇപ്പം കൺവേർട്ട് ചെയ്തിട്ടില്ല. ഇനിയിപ്പോ കുറച്ച് കഴിയുമ്പോഴത്തേക്ക് കല്യാണം കഴിച്ച് ആദ്യം പറഞ്ഞു അവരുടെ വീട്ടിൽ കയറ്റത്തില്ല, എനിക്ക് കുഴപ്പമൊന്നുമില്ല, നിങ്ങൾ എവിടെ വേണേലും പോക്കുമെന്നൊക്കെ പറയും. അത് കഴിഞ്ഞിട്ട് കുറച്ച് കഴിയുമ്പോൾ ഇപ്പൊ ഒരു കുട്ടി ഉണ്ടായി. പ്രാക്ടീസ് ചെയ്യത്തില്ല. അത് ഒരു മുസ്ലിം ഫാമിലിയായിട്ട് മാറുന്നത്. അപ്പൊ ഒന്ന് ഹെൽപ്ലെസ്സാ. എന്ന് മാത്രമല്ല, മുസ്ലിമിന് കല്യാണം കഴിച്ചവരുടെ അവരുടെ വീട്ടുകാരൊക്കെ ഇവരെ സ്കൂൾ ചെയ്യുന്നു. അതായത് പ്രാക്ടിക്കലായിട്ട് ധാരാളം ഞാൻ പഠിച്ചടിക്കുമ്പോൾ ഞാൻ ജഡ്ജിയായിരിക്കും പല കേസുകൾ വന്നിട്ടുണ്ടോ. അത് ഒരു നമ്പൂതിരി കൊച്ചിന്റെ അവര് പഠിച്ചുകൊണ്ടിരിക്കുമ്പോൾ തന്നെ ഇവരുടെ വീടുകളിൽ കൊണ്ടുപോയിട്ട് റംസാന്റെ സമയത്ത് നോയമ്പ് നോക്കിച്ചു. ഇവർ വീട്ടുകാർ ചോദിക്കുമ്പോൾ പറയും നോയമ്പല്ലേ, കുഴപ്പമില്ല, എനിക്ക് കഴിക്കണം. ഞാൻ കുറച്ച് ഞാൻ കാണുന്നില്ല. പിന്നെ ఇదెల్లం കഴിഞ്ഞిട്ട് 1 కొల్ల 2 కొల్ల పోయితే విన్నారు కదా. ఇది మలయాళంలో ఉంది. ఈయన పాట్నా హైకోర్టు మాజీ ప్రధాన న్యాయమూర్తి మరియు కేరళ మానవ హక్కుల కమిషన్ మాజీ చైర్మన్గా కూడా పనిచేశారు. జస్టిస్ జాకే బెంజమిన్ కోషి అనే జడ్జి గారు లవ్ జిహాద్పై కొన్ని దిగ్భ్రాంతికరమైన విషయాలు ఈ ఇంటర్వ్యూలో చెప్పారు. ఆయన చెప్పిన దాని ప్రకారం కేరళలో లవ్ జిహాద్ వాస్తవమని నిర్ధారించే అనేక కేసులను తాను స్వయంగా చూసి అధ్యయనం చేశానని జస్టిస్ జాకబ్ బెంజమిన్ కోషి వెల్లడించారు. అంటే కేరళ స్టోరీస్ సినిమా కథ వాస్తవమే. ఈ లవ్ జిహాద్ల గురించి ఆయన ఇంకా చెబుతూ పదే పదే పునరావృతమవుతున్న ఒక పద్ధతిని ఆయన ప్రముఖంగా ప్రస్తావించారు. యువతులు తరచుగా అదృశ్యమవుతుండడంతో వారి గురించి కోర్టులో హెబియస్ కార్పస్ పిటిషన్లు దాఖలవుతూ ఉండేవని, కానీ 1 లేదా 2 సంవత్సరాల తర్వాత ఆ యువతులను వెతికి పట్టుకొని గుర్తించే లోపు వారు పూర్తిగా మతం మార్చుకొని ఉండేవారని, ఈ కార్యకలాపాలు తరచుగా విద్యార్థి దశలోనే ప్రారంభమవుతాయని, ఇందులో భాగంగా వారికి ప్రత్యేక శిక్షణ ఇవ్వడం, నిర్దిష్ట గృహాలను సందర్శించడం వంటివి ఉంటాయని ఆయన పేర్కొన్నారు. అంటే ఒక జడ్జ్, ఒక మానవ హక్కుల చైర్మన్గా పనిచేసిన వ్యక్తే చెప్తున్నారు కేరళలో లవ్ జిహాద్ జరుగుతోంది, లవ్ జిహాద్ అనే పదం నిజమని. ఇంకా కూడా దీన్ని ఒప్పుకొని మూర్ఖులు ఉన్నారంటే వాళ్ళని పిచ్చోళ్ళు అనడం తప్ప అంతకంటే అనడానికి వేరేది ఏమీ లేదు. జై హింద్, జై భారత్. మోర్ వీడియోస్ కోసం ఆర్ గ్రూప్ ఆఫ్ ఛానల్స్, ఆర్ వాయిస్, ఆర్ పొలిటికల్, ఆర్ సంస్కృతి 3 ఛానల్స్ వెంటనే సబ్స్క్రైబ్ చేయండి. అండ్ కంటెంట్ బాగుంది అనిపిస్తే లైక్ చేయండి, షేర్ చేయండి. అండ్ రోజు చెప్తుందేనండి, ఆర్ వాయిస్ని ఆర్థికంగా ఆదుకునే బాధ్యత మీదే. చాలా సమస్యలతో ఉక్కిరిబిక్కిరవుతూ ఆర్ వాయిస్లో కొంత వీడియోలు ఆలస్యం అవ్వడానికి కూడా అదే కారణం అవుతుంది. దయచేసి మీ తోడ్పాటు ఈరోజు ఆర్ వాయిస్కి చాలా అవసరం. చేస్తారు అని ఆశిస్తున్నా. మీరున్నారు కాబట్టి ఈ ఛానల్ ఉందని మరొకసారి గుర్తు చేస్తున్నాం. ఆర్థికంగా సపోర్ట్ చేయాలి అంటే సబ్స్క్రిప్షన్ పక్కనే జాయిన్ అనే బటన్ ఉంది. 1 to 5 లెవెల్స్ ఉన్నాయి. ఏదో ఒక లెవెల్లో సపోర్ట్ చేయండి. లేదా స్క్రీన్ మీద గూగుల్ పే, ఫోన్పేతో పాటు అకౌంట్ డీటెయిల్స్ ఉన్నాయి. మీకు తోచిన సహాయాన్ని అందించండి. వ్యాపార ప్రకటనల కోసం 8328500576 నెంబర్ని సంప్రదించండి. జై హింద్, జై భారత్.